বুজুর্গানে দ্বীন, দেইখা মানষে একখানো উষ্টা খাইলে আবার খায় নি? لا يلدغ المؤمن في جحر واحد مرتين। বুখারী শরীফর হাদিস। কইরা এক গাতো মুমিনে দুই কামড় খায় না। একবার কামড় খাইলে আবার আত দেয় নি? না, আত দেয় না। যেগে একবার কামড় খাইয়া অউ গাতো আবার আত দেয়, ইগুলাখান বুড়বক আর ইগুলাখান বুকা নায়, বুকা নায়। বুঝছইন? গেলাম আপনার ইয়ো, হিয়াল মামা। আল্লামা রুমিও তান কিতাবো আনছইন, আর মুফিদুত তালিবিনো আছে। হিয়াল মামা আর চিতাবাঘ আর বড় বাঘ তিনোজন উপাস, কইলা, "চলো, আমরা শিকার তুপাই।" তো গিয়া পয়লা খরগোশ একটা মারলা, বাদে পাইলা কিতা এটা, গরু এটা, আগু মারিলা, বাদে পাইলা এটা কি বড় একটা অরিং এটা, পয়লা খরগোশ, বাদে অরিং, বাদে গরু, অউ তিনোটা শিকার করলা। তে তারা কয়জন? তিনজন। তারা কয়জন? তিনজন। তে শিকার পাইলা তিনটা, কইলা, "বুঝ অইগেছে, চলো যাই।" খরগোশ, অরিং, গরু। আনিয়া তিনোটা হুতাইয়া থইছইন। তো বড় বাঘে কইলা, "ও বা চিতাবাঘ, ভাগ করিলাও।" ও চিতাবাঘে কইলা, "জি আচ্ছা।" কইলা, "বাদশা জাহাপনা, আপনে যেলা বড়, অলা গরু ইটা আপনে নেউক্কা গিয়া। আর আপনার বাদে অইলাম আমি, আমি নিমুগি অরিং অগু। আর হিয়াল মামা একবারে ছুটো, তাইন খরগোশ নেগি।" আল্লায় এক বাটে বাটে মিলাইয়া দিছইন, বড়রে বড়, মাজমরে মাজম, আর ছুটোরে ছুটো। অউ যে সময় চিতাবাঘে কইলা, "আমি 2 নম্বর, আপনার বাদে আমার দরজা", অউ সময় বাঘর উঠি গেছে গুসা। বুলে, "আমার সামনে কয় 2 নম্বর, তা অইলেও মারছে জাপটা, আর জাপটা মারি চিতাবাঘর থরু দিছে ভাঙ্গিয়া, আর জকজকাইয়া রক্ত বারর।" হিয়াল মামায় দেখিয়া খালি অতা অতা। কত অইল বাদে বাঘে কইল, "হিয়াল মামা, তুমি ভাগ করো চাইন।" তো হিয়াল মামায় কইল, "বাদশা জাহাপনা, আল্লার এত মেহেরবানি, আপনে তো সকালে সামান্য নাস্তা করইন, আল্লায় খরগোশটা দিছইন, সকালে নাস্তা করিলাইন জানি, আর দুপুরে আপনে অরিংটা খাইলাইন জানি, আর রাত্রে আপনে গরু ইটা দি পেট ভরি খাইয়া দুম ঘুম দিবা।" তো বড় বাঘে মাতাইলা, "মামা, ইতা বাট হিকলায় কই তনে? অত সুন্দর বাট।" বুলে, "চিতাবাঘর থরু তনে হিকছি।" সুবহানাল্লাহ। যে আপনে জাপটা মারিয়া যে ভাঙছইন আর জকজকাইয়া রক্ত বারর, অন থাকি হিকিলিছি। কেন কিতা বুঝাইরা? কওমে আদ, কওমে সামুদ, ফিরাউন, নমরুদ, কারুন, সাদ্দাদ, হামান, আবু জেহেল, উবাই ইবনে খলফ, ইতা সবগুলোরে কিতা করছইন? আল্লায় ধ্বংস করছইন, বেশি বাড়ি গেছলা, বাড়ে বন ফুড়ে। তে ইতারে যে আল্লায় ধ্বংস করছইন, আমরারে ইবরত আর শিক্ষা দিছইন যে তুমিতাইনও ফিরাউন বনিও না, নমরুদ বনিও না, হিংস্র জন্তু লাখান মানুষর উপরে জুলুম করিও না। আল্লার এবাদত বন্দেগি নিজরে তোয়াজু করো, তা অইলে তুমিতাইন কিতা অইবায়? দুনিয়াইত বাঁচিবায়, মরার বাদেও দুজখ থাকি বাঁচিবায়। তে বুজুর্গানে দ্বীন, আমার অউ ঘটনা রইগেছে। তে নিছে কিগে আসলে? চিলে। অউ যে ফুড়ির আর আরি গেছিল, চিলে নিছেগি। যে চামড়া দেখিয়া মনে করছে নরম চামড়া অইলে খালিমু। নিয়া যখন টাটকা শক্ত চামড়া খাইতে পারছে না, আনিয়া আবার তারার মাঝখানো ছাড়ি দিছে। হকলে দেখছইন। অউ ফুড়িয়ে কইল, "হাযা আল্লাযী ইত্তাহামতুমুনি।" অউ আর অখানর কারণে তুমরা আমারে চুরির তুহমত দিয়া আমারে বেইজ্জত করছো, আমার লজ্জাস্থানর ভিতরে পর্যন্ত তুকাইছো। তুমরার লাখান অত জালিম আর বেপর্দা মানুষ আর নাই। আমি হুনছি আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ আবির্ভাব অইছইন, তাইন দয়াল নবী, মায়ার নবী। আমি অখন যাইমুগি মুহাম্মদর গেছে গিয়া তান কলমা পড়মু। সুবহানাল্লাহ। তে উছিলা কিগু? চিল। চিল। সুবহানাল্লাহ। আমরারও মুসলমান অইবার উছিলা কিতা? চিল। আল্লায় অলা পারইন। ও বেটি গেল গি আল্লার নবীর গেছে গিয়া কইলো, "আল্লার নবী, ওলা ওলা ঘটনা, আমারে কলমা পড়াউক্কা।" বলে, "পড়ো, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" মুসলমান অইগেছে। নবীয়ে কইলা, "তুমি আমরার অইগেছো এখন, আর আমরা অইগেছি তুমার।" কউক্কা সুবহানাল্লাহ। মন তু শুদম তু মন শুদি, মন তন শুদম তু জা শুদি, তা কস না গুয়ত বাদ আজি মন দিগরম তু দিগরি। সুবহানাল্লাহ। বাইম পীর সাবে তান কিতাবো আনছইন শের, ফার্সি শের। মন তু শুদম তু মন শুদি, মন তন শুদম তু জা শুদি, তা কস না গুয়ত বাদ আজি মন দিগরম তু দিগরি। আমি অইগেছি তুমি, আর তুমি অইগেছো আমি। এখন কেউ কইতা পারতা নায়, তুমি আলগ আর আমি আলগ, আমরা দুজন এক। সুবহানাল্লাহ, দুজন কিতা? এক। یوں تو سید بھی ہو، مرزا بھی ہو، افغان بھی ہو، تم سبھی کچھ ہو، بتاؤ کہ تم مسلمان بھی ہو۔ সুবহানাল্লাহ। কইলা, হুনো, আমি চৌধুরী, আমি সৈয়দ, আমি খান, আমি মির্জা, আমি পাঠান, আমি তালুকদার, আমি বড়ুয়া। কইলা, আচ্ছা, হকলতাউ তুমি আছো। তুকাইয়া দেখো, ইমানদার নি আছো তুমি। সুবহানাল্লাহ। কেনে আল্লার গেছে গিয়া বড়ুয়া কইয়া, তালুকদার কইয়া, চৌধুরী কইয়া, খান কইয়া, সৈয়দ কইয়া বাঁচতায় পারতায় নায়। কিতাদি বাঁচতায়? ইমানদারি আর তাকওয়া পরহেজগারি। ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। তুমাদের মধ্যে সম্মানী কে? যান ডর ভিতরে আছে আল্লাহ। যেইন আল্লারে ডরাইন, কিয়ামতর দিনরে ডরাইন, হ্যাঁ, চিনি গুনা থাকি বাঁচইন, যেইন পরহেজগার, এইন অইলা কিতা? সম্মানী। এইন অইলা কিতা? বলে, আমি ইন্ডিয়ান, আমি পাকিস্তানি, আমি লন্ডনি, আমি আমেরিকান, আমি কানাডি, হ্যাঁ, আমি চায়না। তা কইয়া লাভ অইবো নি? লাভ অইতো নায়। يا صفية عمتي، يا فاطمة بنتي، ائتوني يوم القيامة بأعمالكم ولا تأتوني بأنسابكم. ও আমার মায়ার ফুফু সফিয়া, ও আমার মায়ার ফুড়ি ফাতেমা, কিয়ামতর দিন ইমান আমল লইয়া আইও, বংশ পরিচয় লইয়া আইয়া লাভ অইতো নায়। বলে নবীর ফুড়ি, আর আমি নিতা নবীর ফুফু, ইতা কইয়া ফায়দা অইবো নি? আবু লহব তো নবীর চাচা, আবু তালিবও নবীর চাচা, আবু জেহেলও সম্পর্কে চাচা। বলে নবীর চাচার তা কইয়া ফায়দা অইবো না? না, ফায়দা অইতো না। বুজুর্গানে দ্বীন, আল্লায় হেদায়ত দেইন। আবু জেহেলর লাখান দুনিয়ার মাঝে ইলা ফিরাউন আর আছলা, হকল বড় ফিরাউন আছিল আবু জেহেল। আল্লার নবী কইন, "فرعوني أشد من فرعون موسى।" আমার ফিরাউন যেগু, এগু মুসা আলাইহিস সালামর ফিরাউন থাকি আরো শক্ত, আরো ডাট। মুসা আলাইহিস সালামর ফিরাউনে ফেক খাইয়া, পানি খাইয়া, ঘুরাইয়া ইমান আনছিল, যদিও কবুল অইছে না, কিন্তু আমার ফিরাউনে মরতে সময় কইছে তার ধর্মর উপরে, তার বাপ-দাদার ধর্মর উপরে হে মরের, হে যে মাটিত পড়িয়া ঠেং আত পাও কাটা খাইয়া, হে যে মোহাম্মদর গেছে নতি স্বীকার করিলিছে, ইলা কুনু কথা নায়। হে তার কুফরির উপরে মরের, অখান কইয়া মরছে। মরার ডরেও ঠেং-টুং কাটিয়া ফালাই দিছইন মুআজ আর মুআউযে, কিন্তু নত অইছে না। হযরত শেখ সাবে কইতা, ই রেওয়ায়ত আমি পাইছি না, এর কারণে শেখ সাবর কথা কইয়ার। ও, এবার কইলা, "আব্দুল্লাহ ইবনে মাসউদ, তুই না আমার কল্লা কাটতে?" বলে, "অয়।" বলে, "লাম্বা করি কাটিস, তো বাকি কল্লার মাঝে এ সময় থইবায়, আমার কল্লাটাও বড় দেখা যাইবো।" নাউজুবিল্লাহ। মানষে কইন না নি বলে, "মরি যার তেবো মড়ুয়ামি কিতা করের না, ছাড়ের না।" আজলি বদবখত, আজলি বদবখত। আবু জেহেল কাফির হইয়া দেখলো আমার নবীরে, মুমিন হইয়া দেখলাম না রে, দুঃখ রইল দিলেতে। কউক্কা সুবহানাল্লাহ। আবু জেহেল কাফির হইয়া দেখলো আমার নবীরে, মুমিন হইয়া দেখলাম না রে, দুঃখ রইল দিলেতে। আবু জেহেল কাফির হইয়া আল্লাহ তুমার নবীরে দেখছে, বলে দেখিয়া ফায়দা অইছে না ক্ষতি অইছে? ক্ষতি অইছে। যত দেখছে, যত এনকার করছে, অত কিতা অইছে? অত বেশি গুনাগার বনছে, অত বড় কাফির অইছে, কাফির, কাফির, কাফির। জানে? ইবরতর চউখে দেখছে, নবীর অনেক মুজিজা, অলৌকিক ঘটনা দেখছে, কিন্তু বিশ্বাস করতো পারছে না। আল্লায় হেদায়ত নাই তার ভাগ্যত। আবু তালিবরও ভাগ্যত হেদায়ত নাই। কিন্তু আবু জেহেলর ফুয়ার নাম আছিল ইক্রমা বিন আবি জেহেল। তাইন কিতা অইগেলা? আল্লায় তানরে ইমান দিলাইলা। কউক্কা সুবহানাল্লাহ। যে বেটায় বাফর লগে মিলিয়া মুসলমানর বিরোধিতা করছে, নবীর বিরোধিতা করছে। কিলা অইলা? ওই যে দুরুদ পড়ছইন, কার নাম? সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। মোহাম্মদ নাম যতই জপি, ততই মধুর লাগে। নামে তো মধু থাকে, কে জানিত আগে। মোহাম্মদ নাম যতই জপি, ততই মধুর লাগে। কবিয়ে কইছইন, মোহাম্মদ নাম যত জপি, তত লাগে, মজা লাগে। নামর মাঝে এত মজা আছে করি আগে কেউ জানতো না। মোহাম্মদ দুনিয়ায় আওয়ায় বুঝা গেল মোহাম্মদ নামো কিতা আছে, এত মধু আছে। কউক্কা সুবহানাল্লাহ। তো আবু জেহেল ফতে মক্কার সময়, বাট্টি করি কইয়ার, আমার ওয়াজ শেষ অনো। মক্কা ফতের সময় আল্লার নবীয়ে কয়েক কাফিরর নাম লইয়া কইলা, ইতায় যদি কাবার গিলাফো ধরি কলমা পড়ইন, তবুও ইতারে বলি দিলাইও। 10,000 সাহাবায়ে কেরামরে লইয়া কিতা করলা? মক্কার মধ্যে আইয়া আল্লার নবীয়ে হামলা করলা। হরম শরীফর ভিতরে কাতল কেতাল করা আল্লায় কিছু সময়র জন্য, কিবা তো ফজর থাকি আসর পর্যন্ত আল্লায় জায়েজ করি দিলা। সুবহানাল্লাহ। আর কইলা, ইকরামা বিন আবু জেহেলরে যদি পাও, কলমা পড়ের তেও জবো করি লইও। আব্দুল্লাহ ইবনে খতলরে যদি পাও, কলমা পড়ের তেও জবো করি লইও। ইহা তক কে কাবার গিলাফো ধরিয়া যদি কয়, "লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ", তবুও জবো করি লইও। তে বড় লোকর ফুয়া, আসল বড় লোক তো আল্লার নবী। আর যেইন যত বেশি ইমানদার, এত বড় লোক। আর আমরার মানষে কইন বড় লোক, ধনী মানষর ফুয়ারে কইন কিতা বড় লোকর ফুয়া, হ্যাঁ? তো এ বেটার তো সাংবাদিক অকল আছে, ইতা খবর দিলাইছইন, বুলে, "তুমি ভাগো, আর নাইলে মোহাম্মদে কাতল করিলিবা, কলমা এলমে কামে আইতো নায়।" অউ বেটায় কিতা করলো, তার বউ নাম আছিল উম্মে হাকিম, চাচার ঘরর বইন, হারিস ইবনে হেশামর ফুড়ি বিয়া করছইন, আবু জেহেলর ভাই হারিস ইবনে হেশাম, আর আবু জেহেলর নাম আছিল আমর ইবনে হেশাম। তো হারিস ইবনে হেশামর ফুড়ি ইক্রমায় বিয়া করছইন, এর নাম আছিল উম্মুল হাকিম। অউ উম্মুল হাকিমরে কইলা, "গো বইন, আমারে তো কইছইন মোহাম্মদে কলমা পড়লে লাভ অইতো নায়, কাটি লইবা, এর কারণে তোর কথা তো ইলা কুন্তা কইছইন না, তুইন থাক, তোর মনো অইলে কলমা পড়িস, আমি ভাগি যাইয়ার।" তো বেটা গেলাগি দরিয়ার পারো গিয়া জাহাজো উঠি গেলা, যে জাহাজ যাইতো এমন, খালি দরিয়ার মাঝে গেছইন আর আনছে ঘূর্ণি বাতাস, আর জাহাজে আপনার অত অত আরম্ভ করছে। ই সময়কুর জাহাজ আছিল খালি লাকড়ির, মাঝে মাঝে কিছু লুয়া লাগাইল, ঘূর্ণি বাতাসে পাইলে ভাঙ্গিয়া চুরমার অই যায়। অউ জাহাজর করিব কর্তৃপক্ষে জানাই দিলা, জাহাজ ভাঙ্গি যিবো, টুকরা টুকরা অই যিবো, দরিয়ার মাঝখানো বাঁচার কুনু পথ নাই, যাইন যেতা জানো পড়াশুনা ধর্মর নাম লইলাও। বেটি মানষে 20 টেকা দিছইন, কবুল করো, হায়াতে তৈয়বা দেও, মুর্দেগানরে মাফ করো, কউক্কা আমিন। সিধা। তো তাইন কইলা বুলে, "ই তো মোহাম্মদর জাপটা থাকি, চাপড় থাকি বাঁচার কারণে আইলাম, এমন যিতাম ভাগিয়া। দেখা যায় এর বাদে মাছর খাদ্য বনতাম। মোহাম্মদে তো হয়তো এক ছেদে কাটলা অনে, আর এখন মাছে কেউ নিবো কান, কেউ নিবো নাক, কেউ নিবো চউখ, কেউ নিবো ঠেং, কেউ নিবো পাও, কেউ নিবো বড়। বাটি ছিড়ি কিতা করবা? খাইবা। তে তো আরো বড় বিপদ।" হ্যাঁ? অউ বুলে কইলো, "কিতা করতাম?" অউ জাহাজর ছাতো বেটায় উঠলো। হউ সময় তারা কইতা, বড় আল্লাহ থাকইন আসমানো, আর হুরু হুরু আল্লাহ জমিনো। মূর্তিও তারা কইতো হুরু আল্লাহ, নাউজুবিল্লাহ। তো ছাতো উঠিয়া বুলে কইলা, "ও উপরআলা, ও বড় আল্লাহ, ও আসমানর আল্লাহ, যদি আজকে আমরারে বাঁচাও, জাহাজও বাঁচাও, আমরারেও বাঁচাও, তা অইলে আমি মোহাম্মদর আতো আত রাখিয়া আমি কলমার উপরে বয়ত করমু। কউক্কা সুবহানাল্লাহ। أضع يدي على يد محمد فأبايعه। আমি আমার আত দি মোহাম্মদর আতো ধরিয়া আমি ইসলামর উপরে বয়ত করমু। করছইন না, কইলা করমু। খালি অখান কইছইন, কইতে দেরি অইছে, কিন্তু তুফান বন্ধ অইতে দেরি অইছে না। সুবহানাল্লাহ। ঝট করি তুফান গেছেগি। জাহাজও বাঁচিল, জাহাজর সারা মানুষ বাঁচিলা, জাহাজর কর্তৃপক্ষ বাঁচিল, ইক্রমা বাঁচিলা। কইলা রে, মোহাম্মদর নাম খালি মুখো লইলাম, এবো তো ইমানও আনছি না, বয়তও করছি না। অখান যখন মুখে কওয়ায়উ যখন তুফান গেলগি লগে লগে, তা অইলে বুঝা গেল মোহাম্মদর নাম মর্তবার নাম, বরকতর নাম, মোহাম্মদ সত্য, তান ধর্ম সত্য। সুবহানাল্লাহ। জাহাজ গিয়া এমন গেল গিয়া, তাইন লামি গেলা এমন। তে বড় লোকর পুয়া যেবায় যায়, মানষে আদর কদর কররা। আর মক্কা বিজয় অই গেল গিয়া, আল্লার নবীর 2000 মানুষ মুসলমান অইলা। এর মাঝে উম্মে হাকিম গেলা আল্লার নবীর গেছে, ইক্রমার বউ। গিয়া কইলা, "আল্লার নবী আমারে চিনছইন নি?" বুলে, "তুমি কে?" বুলে, "আমি ইক্রমার বউ।" আল্লার নবী, আমি হারিসর ফুড়ি, অর্থাৎ আবু জেহেলর ভাতিজি। আমার চাচার ঘরর ভাইয়ে আমারে বিয়া করছইন, ইক্রমায়, আমর ইবনে হেশামর পুয়ায়। আমি দিলে জানে মুসলমান অইতাম চাইয়ার। সুবহানাল্লাহ। কইলা, "পড়ো কলিমা।" أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله। মুসলমান অই গেলা, পাক্কা মুসলমান। মুসলমান অইয়া কইয়া, "আল্লার নবী, একটা কথা কইতাম, যদি ইজাজত দেইন।" বুলে, "কিতা?" বুলে, "আপনে তো আমার জামাইর কথা কইছইন, কলমা পড়লে কামে আইতো নায়, আপনে বলি দিলাইবা। আল্লার নবী, তাইন তো গেছইন গি বাগিয়া এমন, যদি আমি তানরে তুকাই তুকাইয়া বার করি, আর তাইন যদি স্বইচ্ছায় আইয়া আপনার সামনে কলমা পড়ইন, তা অইলে তান কলমা কবুল অইবো নি, মাফ করি দিবায় নি?" সুবহানাল্লাহ। আল্লার নবীয়ে কইলা, "অয়, যদি এমন থাকি স্বইচ্ছায় আইয়া মুসলমান অইন, আল্লার গেছেও গ্রহণযোগ্য, আমার গেছেও কবুল।" সুবহানাল্লাহ। অত তাইন সফর করলা, বেটিয়ে, বউ, জামাইর মায়ায়, জামাইরে ইমান দিবার লাগি এমন গেছইন। এমন গিয়া তুকাইয়া বার করছইন, বার করিয়া কইলা, "তুমার লাগি সুসংবাদ।" বুলে, "কিতা?" বুলে, "আমি তো মুসলমান অইগেছি।" আরো বউত মানুষ মুসলমান অইছইন, 2000 মানুষ ফতে মক্কার দিন মুসলমান অইছইন। আর আমি আল্লার নবীর গেছে আরজ করছলাম, বুলে, আমার জামাইরে তো